హలో श्रीराम शंभो श्रीराम शंभो अमर है श्रीराम शंभो अमर है श्रीराम शंभो अमर है श्रीराम शंभो जोहार श्रीराम शंभो। कीर्तिशेषुलु श्रीराम शंभु गारी 5వ వర్ధంతిని పురస్కరించుకొని ఘనంగా మత్తడిగూడ వారి సమాధి వద్ద నివాళులు అర్పించడం అనేది జరిగింది। నిజంగానే శ్రీరామ్ శంభు దాదా అందరి వాడు, ఎందుకంటే శ్రీరామ్ శంభు అనేక రకాలుగా పోరాటాలు చేసి ఆదివాసీ హక్కుల కోసం గలమెత్తిన వ్యక్తి శ్రీరామ్ శంభు గారు। మరి అతను అతి తక్కువ వయసులో స్వర్గస్థులు కావడం చాలా బాధాకరమైన విషయం। వాళ్ళ శిష్యులుగా తప్పకుండా వాళ్ళ ఆశయాల కోసం ఏదైతే పోరాటం చేశారో, తుడుం దెబ్బ కావచ్చు, అదేవిధంగా ఐక్యవేది కావచ్చు, అతను ఏ బ్యానర్ మీద అయితే పనిచేశారో ఆ బ్యానర్కి జీవం పోయడానికి ఈరోజు ఆదివాసులందరూ కూడా కంకణబద్దులై తప్పకుండా వాళ్ళ ఆశయం కోసం కృషి చేయడానికి సిద్ధంగా ఉన్నారు। మరి వారి ఆశయాల కోసం గతంలో అనేక సందర్భాల్లో తెలంగాణ ఉద్యమంలో పోరాటం చేసినటువంటి వ్యక్తి। మరి తెలంగాణ వచ్చిన తర్వాత వాస్తవం వాళ్ళ కుటుంబంలో ఆదివాసీల పక్షాన వాళ్ళ కుటుంబంలో ఎవరికొకరికి ఏదో ఒకటి కల్పించాల్సిన అవసరం ఉండే, కానీ వారి కుటుంబానికి కూడా ఇప్పటి వరకు కూడా రాష్ట్ర ప్రభుత్వం ఎలాంటి సదుపాయాలు కల్పించుకోవడం బాధాకరమైన విషయం। వాస్తవంగా అతని గ్రామానికి రావాలంటే అతను చచ్చిపోయిన తర్వాత బీటీ రోడ్ వచ్చింది తప్ప దానికంటే ముందు బీటీ రోడ్ రాలే। మరి ఆ గ్రామానికి స్పెషల్ గ్రామంగా గుర్తించేసి ఆ గ్రామాన్ని ఎన్నో రకాలుగా డెవలప్మెంట్ చేయాలి। వాస్తవంగా ఆదివాసుల కోసం అనేక రకాల పోరాటాలు చేసి ఆఖరికి తెలంగాణ ఉద్యమం కూడా అనేక సందర్భాల్లో పోరాటాలు చేసి అదేవిధంగా ఆదివాసుల కోసం ప్రత్యేకించి జిల్లా కావాలని ఐడియాగా అమర నిర్దేశం ఏర్పాటు చేసిన వ్యక్తి శ్రీరామ్ శంభు గారు। మరి తను మన మధ్య లేకపోవడం చాలా బాధాకరమైన విషయం। అయినప్పటికీ వారి శిష్యులుగా తప్పకుండా వాళ్ళ ఆశయం కోసం తప్పకుండా నిరంతరం కృషి చేస్తూ వాళ్ళ ఆశయాలను నెరవేర్స్తామని తెలియజేస్తూ శ్రీరామ్ శంభు గారికి ఘనంగా నివాళులర్పిస్తూ జై శ్రీరామ్ శంభు, అమర్ హై శ్రీరామ్ శంభు, అమర్ హై శ్రీరామ్ శంభు। ఆదివాసీ హక్కుల కొరకు మరి నిరంతరం పోరాటం చేసినటువంటి నాయకుడు ఆదివాసుల ఆశాజ్యోతి శ్రీరామ్ శంభు గారి 5వ వర్ధంతి సందర్భంగా ఈరోజు వారికి నివాళులు అర్పించడం జరిగింది। ఆయన మరి హక్కుల కోసం నిరంతరం పోరాటం చేస్తూ ఈరోజు మనకున్నటువంటి అటవీ హక్కుల చట్టం కానివ్వండి, ఇతర హక్కుల కొరకు పోరాటం చేసినటువంటి వ్యక్తి శ్రీరామ్ శంభు గారు। మరి అటవీ హక్కుల చట్టం ఏదైతే వచ్చిందో మరి దాని కొరకు ఢిల్లీ నుంచి గల్లీ వరకు మరి పోరాటం చేయడం జరిగింది। ఆయనతో పాటు మేము కూడా పాల్గొనడం జరిగింది। హైదరాబాద్లో కానివ్వండి, ఇక్కడ మరి ఊట్నూరు ప్రాంతంలో కూడా మరి ర్యాలీలు, ధర్నాలు నిరంతర పోరాటాలు చేస్తూ మరి అటవీ హక్కుల చట్టాన్ని తేవడం జరిగింది। మరి ఆనాడు ఎవరైతే మేధావులు ఉన్నారో మేధా పాట్కర్ కానివ్వండి, మా అర్నారాయ్ కానివ్వండి, అలాంటి నాయకులతోటి మరి కలిసి నిరంతరం సమావేశాలు చేస్తూ మరి ఈరోజు అటవీ హక్కుల చట్టాన్ని మరి తేవడం జరిగింది। అలాంటి నాయకుడు లేకపోవడం దురదృష్టకరం। మరి ఆయన చనిపోయి 5 సంవత్సరాలు అవుతున్నా కానీ మరి అప్పుడు ఎవరైతే మన స్థానిక ఎమ్మెల్యే గారు రేఖా సామ్నాయక్ గారు చెప్పారు మరి వాళ్ళ కుటుంబాన్ని ఆదుకుంటామని,
అదేవిధంగా ఆయన యొక్క కాంస విగ్రహాన్ని నెలకొల్పుతామని చెప్పడం జరిగింది. ఈ రెండు కూడా నెరవేరలేదు. మరి 5 సంవత్సరాలు అయినా ఇప్పుడు ప్రభుత్వం పోతున్నా కానీ ఇప్పుడు వాళ్ళ కుటుంబాన్ని ఆదుకోకపోగా మరి వాళ్ళ ఏదైతే ఆయన కనీసం ఆ పార్టీలో పనిచేసినటువంటి అతన్ని ఆయన వైపు చూడకపోవడం మరి దురదృష్టకరం. ప్రభుత్వం వెంటనే వారి కుటుంబాన్ని ఆదుకోవాలని, వారి కుటుంబానికి ఉద్యోగ అవకాశం కల్పించాలని, దాంతోపాటు మరి ఈ నాయకుని యొక్క కాంస విగ్రహాన్ని నెలకొల్పాలని మేము డిమాండ్ చేస్తాము. శ్రీరామ్ శంభు గారి 5వ వర్ధంతి కోసం మేము ఉట్నూరు జెడ్పీటీసీ చార్లత రాథోడ్ ఇవాళ మా నాయకులు మరియు వారి కుటుంబ సభ్యులు అందరితో వచ్చి ఇవాళ నివాళులు అర్పించడం జరిగింది. గత కొన్ని సంవత్సరాలుగా ఈ టీఆర్ఎస్ ప్రభుత్వం చూస్తున్నాము, చెప్పిన వాగ్దానాలు ఒక్కటి కూడా నెరవేర్చకపోగా కనీసం ఆదివాసుల కోసం గిరిజనుల కోసం పోరాడిన వ్యక్తి ఈయన శ్రీరామ్ శంభు గారు. ఇతనికి కనీసం మర్యాద ఇవ్వకుండా ఈ రాష్ట్ర ప్రభుత్వం వారి యొక్క ఏదైతే విగ్రహాన్ని స్థాపిస్తామన్నారో అది ఇంతవరకు చేయలేదని చెప్పేసి మేము ఈరోజు వాదిస్తున్నాము. వారి తరపున తప్పకుండా ఇవాళ రాష్ట్ర ప్రభుత్వం గమనించి వెంటనే వారి విగ్రహాన్ని స్థాపించాలి. అదేవిధంగా వారి కుటుంబానికి ఆదుకోవాలి. వారి కుటుంబంలో వారి భార్య గారు ఉన్నారు, వారికి లేకపోతే వారి కొడుకులకి ఎవరికైనా ఒకరికి ఉద్యోగం ఇప్పించాలని చెప్పేసి మేము కాంగ్రెస్ పార్టీ తరఫు నుంచి డిమాండ్ చేస్తున్నాం. ఇక్కడ మత్తడి చాలా మారుమూల ప్రాంతం. ఈ మారుమూల ప్రాంతంలో ఉండి వారు ఆ రోజుల్లో ఇంత పెద్ద ఎత్తున ఉద్యమాలు చేసి ఆదివాసుల కోసం గిరిజనుల కోసం పోరాడిన వ్యక్తి మహానుభావుడు ఒక శ్రీరామ్ శంభు గారే. అయితే ఉట్నూరులోనే తగ్గ పేరు అతనికి తప్ప వేరే వారికి ఎవరికి ఇంతవరకు రాలేదు. ఎందుకంటే ఆదివాసుల ముద్దు బిడ్డ, ఆదివాసుల ఏదైతే నాయకుడు మనకు ఇవాళ లేకపోవడం చాలా దురదృష్టకరం. అటువంటి నాయకుడు ప్రతి ఇంటింటికి ఒక్కరు రావాలని చెప్పేసి ఆ దేవుణ్ణి ప్రార్థించుకుంటూ ఇవాళ మేము వారికి ఆత్మ శాంతి కలిగించేలా ఒక ఆత్మతో ధైర్యంతో ఇవాళ మేము వారి కుటుంబ వారితో కలిసి నివాళి అర్పించడం జరిగింది. శంభు గారి ఆశయాలను సాధిద్దాం.